আসসালামু আলাইকুম, welcome to Sylheti মিডিয়া। আমি লগে আছি মোহাম্মদ সেলিম, আপনারা দেখাইলাম। আমি এই মুহূর্তে আছি সিলেট আখালিয়া Mount Red Rose hospital. অনেক সুন্দর এটা ডেকোরেশন করা আছে। Mount Red Rose hospital, অনেক রোগী অকল এখানো, আর অনেক ভালা ভালা বিজ্ঞ ডাক্তার অকল এখানো আছইন। সুন্দর একটা স্পেস। অইলা আখালিয়া, আমরা দেখাইলাম Mount Red Rose hospital. খুব সুন্দর একটা শৃঙ্খলা অনুযায়ী সব কিছু, এখানে ডাক্তারি ব্যবস্থা। আসলে অনেক সুন্দর। মাউন্ট রেড রোডে আর একটা হসপিটাল আছে না, সড়ক, আর দুইটা hospital Mount red রোডে। আখালিয়া মাউন্ট রেড রোডে আসলে ভালা, সব ধরনের ডাক্তার আছে এখানে মাঝে। আপনারা লোকেশন লাগি কোনো সমস্যা হয়, আপনারা ধরে নাও, শেরপুর, নাথগঞ্জ, নবীগঞ্জ থেকে যেবায় আইবা, আপনারা সিলেট রোডে ঢুকিয়া আপনারা এখানে একটা সুনামগঞ্জ রোড যে আছে, আপনারা ও রোডে ঢুকবা, ঢুকিয়া খুব সহজে আখালিয়া আইতে পারবা। আখালিয়া আইয়া যে শাহজালাল ইউনিভার্সিটি হইয়া আপনারা খুব সহজে এবায় দিয়ে আইতে পারবা। তারা মাউন্ট রেড রোডে এটা মেবি 10 তলায় মেবি, একতলা, দুইতলা, তিনতলা, চারতলা, পাঁচতলা, 15-16 তলা একটা hospital Mount red রোডে। কেন সব ধরনের রোগী ভর্তি চিকিৎসা হয়। আমরা আইছি, আমরা একটা রোগী লইয়া আইছি আজকে। তো ভিডিও করে দেখাইলাম চতুর্দিক মাউন্ট রেড রোডের। একটা, সরি, জিন্দাবাজার পয়েন্ট। হইলো পানসি রোড, হইলো ইত্যাদি বেবি শপ।